চাইলাম জানি, ভবে পাইলাম না তারি, সে এখন বাস করে অন্যের ঘরে, সে এখন বাস করে অন্যের ঘরে। আশা ছিল। কারে চাইলা আর কারে পাইলা না। ও মাই, মাই, মাই। গান একটা যদি গাইলে কেউরে লইয়া বা মনের দুঃখে, ও সময় এ বেল্লাতে ঠিকউ তো বাবা দিয়ে হারাইলাম। হারাইয়া গান গাইরাম না গাইরাম। তোমার তো তুকাইবার সময় আছে, হ্যাঁ? তে আমি তুকাইলে মতো তুকাইতো কেনে? আর কারো কিতা বিয়া করি রাখছো না কিতা? হুকে তুকাইতাম, তুকাইতাম না। আস্তাগফিরুল্লাহ, ইন্নাল্লাহ ওয়ালা গাফুরুর রাহিম। বেল্লাতে তোমার মুখে দিয়ে কিলান বারাই গেল যে আর এখনো বিয়া করছি কিনা? তুমি কি কথা কইলে কিনা? তুমি তো দেখা যায় টানিয়া তোমার উপরে হতিন ছড়াই দিবা। আমি টানিয়া হতিন ছড়াই দিলাম? তুমি তো সংসারর প্রতি একবার খোঁজ খবর লও না। কিতা আছে, কিতা না, ঘরো বাজার হাট আছে কিনা, তুমি তো কুনতা খবর লও না। আসো, কই যাও না যাও, কুনতা যদি এখান কাম সফলায়, কি এখান আনবো তো 10খান আনো না, কিতা লাগি? হায় রে কপাল, তুমি তো এমন ভাবে স্পিডে মাতো যে কই সময়, তোমারে আমি কতদিন কইছি, যে কোনো সময় মাতো তা মাতবায় ধীরে ধীরে নিতাম না। না, তুমি উলি করিয়া মাতো। তুমি তো ফট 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 করিয়া আমারে কিতা কইয়া দিছো, সাফার করে আমি কিচ্ছু তো বুঝলাম না। তেল কইছো না, নুন কইছো না, চিনি কইছো, কিতা বানাই যাচ্ছি বুঝি? নুন আনছো না তুমি। কালকে যে আমি তোমারে যেন বারে বারে কইয়া দিলাম যে হকলতা তুমি মনে করি আনতায়, তুমি একটা আনলায়, তিনটা আনলায় না। অখন যেন নুন আনলায় না, আমি যে রান্দা বইলাম, অখন লবণ ছাড়া পারতাম না, অখন রান্ধতাম। যাও, লবণ গিয়া লইয়াও। হায় রে কপাল, লবণ ছাড়াও রান্দা যায়, বুঝছো? যদি বুদ্ধি থাকে মাথার মাঝে, লবণ ছাড়া রান্দার বহুত কৌশল অকল আছে। যেটা তরকারির মাঝে, তরকারি থাকি লবণ বেশি বেশি বাড়ায়, যেটা মাছ বা মাংস থাকি তরকারি লবণ বেশি বেশি বাড়ায়, ওটা তুমি বেশি বেশি কষায় রাখবা, লবণ এমনি বাড়াই দিবে। আচ্ছা, তে একটা কাম করো, আমি অনো বই, তুমি যাও, তুমি গিয়া তুমি রান্ধো, তুমি যেগুনতর মাঝে বেশি বেশি লবণ বাড়ায়, ওগুন গিয়া তুমি রান্ধো, তুমি তোমার রান্ধিয়া তুমি তোমার খাও, কোনো সমস্যা নাই তো। তুমি খাইতে পারলে আমিও খাইতাম পারবো। আমি বুঝলাম না, যে কোনো সময় বাজারে গেলে তুমি আমারে ঠিকঠাক কইরা লিস্টটা দেও না কেনে, তে তো আমার ভুল অইলো না। আমার দোষ অখন, আমার দোষ। আমি না তোমারে বারে বারে কইয়া দিলাম যে কুনতা যদি বুঝো না, তে আমি তোমারে আবার কইমুনে। ভালা লাগে না, বারে খান তো তাইয়া একবার তার ধীরে ধীরে দিতাম না, আমি শান্তি মতো বইতাম পারি না। এই একটা না একটা হর, মাই তুমি আমার বাড়ি থেকে বিদায় করে দাও। বিশ্ব লাগে না, খারাপ লাগে না, হোসেন। কিচ্ছু একটা আছে নি। তুমি চাও নি যে আমি বাজারো যাইতাম, কিবা বাড়ি থেকে বাড়াই দিতাম, আর ও ফাঁকে দিয়ে তুমি ভিতরে যাই না, কেউ আড়াই দিতা। এইটা কি রে তোমার মতো? তুমি ভুল করলায়, তোমারে আমি কইয়া দিলাম, তুমি আনলায় না, তোমার ভুল অখন আমার উপরে দোষ দিলায় নি, যে আমি তোমারে করতে বাকিয়ে দিলে, আমি খাওয়াই আনলাম, এটা কিতা মাত মাতো? মামা, কিতা মাত মাতলাম? এটা ভুল কিন্তু মাত মাতলাম না এটা, হ্যাঁ? আমারে তুমি দোষারোপ করো যে আমি খালি গাঁওর মাঝে টই টই করে চক্কর দিয়ে ঘুরাই, সংসারে কোনো খোঁজ খবর আমি লই না। এবার আমি দেখা গেছে যদি আমার মনটা শান্ত থাকে, ভালা থাকে, নীরব থাকে, আমি যদি বাড়িতে ধীরে ধীরে নিটানটা গান একটা গাই, বা নিটানটা যদি বই থাকি, মন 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 একলা একলা নিরাই সিরাই, মা, তুমি দেখা যায় এই সময় আবার খালি তেতে তেতে করো, বাড়াই যাও, বাড়াই যাও, বইটা করে নে, ঘরের কাম কাজও মনোযোগ দাও না কেন, ওটা নাই, ওটা নাই, তোমার এখানে এখানে থাকে। নিশ্চিত, নিশ্চিত চুয়া আমি। তোমার ওই গাঁওর মাঝে কেউ না কেউ লোক মনে হয় আছে, কিছু একটা লাইন আছে। ইটা কিতা মাত মাতরায় তুমি? ইটা আমার মাত মাতে কিতা? যেটা মুখে দেও তা আমার মাত হুনাইরায় নি। তুমি বলিয়া আইলা, এখন আমি রান্দা বইছি, আমার লবণ নাই, আমি লবণর কথা কইয়া কিতা পাপ করি নিলাম নি? হাই রে বাবা, কিতা লাগবো? লবণ লাগবো, লবণ লইয়াও। ওখানে গেলে যাওয়া লাগবো। ওই লইয়াও লাগবো, আমি রান্দা বইছি। খাইতায় না নি? তোমার মতো খন্নাস বেটি বিয়া কইরা আমার কপালটা একবারে শেষ, একবারে নরক হয়ে গেছে। দেখা লাগে রাঁধছো আমি না। দুজখ হয়ে গেছি, দুজখ হয়ে গেছি। হাই রে কপাল। বাইটা যায়, অবস্থা বাইটা যায়। বন্ধু যখন বলো, ইয়া, ওই যে তার ঘুরে কাজ খাইলার। এই! যা, যা। বাইটা যায়, অবস্থা বাইটা যায়। বন্ধু যখন বলো, ইয়া, আমার বাড়ির সামনে দিয়ে। কত বড় সাহস দেখো, হেমান জিনিস বকরি পড়ি গেছে তার আলিছে। ওটার লাগি তুই বকরিটা ডাকাইয়া দিলে তো সমস্যা সমাধান হইতো। তুই বকরিরে বাইন্দা নিলে, বেটা বাড়িত তুকাইয়া আনাত গেল, তুই তারে মারি ফেলাই দিলি। তুই কত বড় জমিদার, কত বড় দুঃসাহস দেখাইছ। এর লাগি উঠি গেছে রাগ। তারে নাক বরাবর দিছি খানাই উঠা দুই তিনটা। ঠিক আছে নানি বা, তুমি বিচারে খুশি তো? খুশি। জি আচ্ছা, আচ্ছা। আপনে যে বিচার করছইন, ই বিচারে আমরা সন্তুষ্ট। আপনার উপরে আমরা খুশি। আমিও তুমাতান উপরে খুশি। এই যে আমারে তুমরা মান্যতা কররায়, সুখে দুঃখে হকল সময় কান্দাত আও, আমিও যে আমার মন থাকি তুমাতান সেবা করতাম পারি, অগু আমার লাগি বড় একটা পাওয়া। আরে কাম করি রবো, টেকা যেগুন লইয়া দিছি, অগুন দিয়া ডাক্তরি উক্তরি করাইলেও তারে সাতাইও না, হেও গরিব, বুঝছো নি? পেটর মাঝে ভুক থাকলে মানষর রাগ গুসা কাম করে বেশি, ইতা লইয়া মাইর দরবারও করিও না, আর মনর মাঝে কুন্তা রাখিও না। জি আচ্ছা। ও সাইডে দিয়ে একটা খনি মারছিল, মাথা ঘুরাই গেছিল। আচ্ছা, অখান লাগি তো আমার দুখ লাগছে দেখিয়াও তো তারে হটা মারলাম। তুমি কিতা খুশি না নি? কেন আর তুলিয়া আনরায় কেন? চেয়ারম্যান সাব, হে খুশি আছে। আর আপনে যে জাগাত নামি গেছইন, ই জাগাত তো কেউর আর কুনু ক্ষমতা নাই কিচ্ছু করার। আপনে অইলে ই চাইর গাঁওর মাঝে বিচারি, আপনে যেখান কইবা, অখানউ সঠিক। আচ্ছা, যাই হোক, তুমিতাইন যে আমার বিচারে সন্তুষ্টি অইছো, অগু আমার বড় খুশি। ই বিষয় বাদ দেও। অউ যে একদিন গাঁওর পঞ্চায়েতে বইয়া আমরা একটা পরামর্শ করিয়া কইছিলাম যে আমরা বড় আইল বানতাম, যে উপরর জমিনো পানি আটকে না, আওরেদি যদি একটা বান দিলাই, তাইলে পানি আটকিবো, উপরর জমিন গেছিন বুড়ো অইবো। ই জমিনো তুমার দুই চারর মাথা মুখায় 4 আত করি পড়ি যিতো পারে। তুমি মনর মাঝে কুন্তা না রাখিয়া তুমি চউখ মুজিয়া জাগাখান দিলাও, কারণ যুদি ই আইলটা বান্ধা অই যায়, তাইলে উভয় পক্ষর দুই গাঁওর লাভ অইবো, বুঝছো নি? ই জাগাখানর মায়া তুমি ছাড়ি দিও। আমি সাইমুল্লা বেটারেও বুঝাইছি, তাইনও মানছিলা না পয়লা, অখন মানছইন। ওই তো কিছু সময় কিছু বিষয় ছাড় দেওয়া লাগে। অউ যে আমরা মাদ্রাসাটা দেওয়া অইছে, আমরার বাপ চাচার শখর জাগা, এক দাগে 5 কিয়ার জাগা এখানো, তাও রোডর লগে আমরা দিলাইছি। দেওয়ায় কিতা অইছে দেখছো নি? কত এই অত্র এলাকার ফুরুতাইন আইয়া কিন্তু লেখাপড়া করে, রেজাল্টও ভালা অর। এক মাদ্রাসায় আস্তা এলাকার সুনাম অই গেছে। আগে তো অটো মিয়া ফেক ভাঙ্গিয়া আমরা কত দূরই যাইতাম, আমরা সব লেখাপড়া করছি, কিন্তু অখন সুযোগ সুবিধা ভালা অইছে, উভয় পক্ষ হকলর লাভ অইছে না? জি, জি। কিছু সময় ছাড় দেওয়ার মনোভাব যুদি থাকে, খালি তুমার লাভ না, ই অত্র এলাকার হকলর লাভ। এরলাগি কইছি, তুমি ইয়ে করিও না, আর তুমার জমিন থাকি মাটিও তুলমু আমরা, বুঝছো নি? জি, আচ্ছা, আপনে যেখান কইবা তো অখানো। আচ্ছা, তে আর তুমি অখন যাও, গিয়া ওষুধ ওষুধ আনো, বুঝছো নি? আর কুনু ধরনর কুনু দরকার অইলে তুমি আমারে কইও, ডাইরেক্ট মাইরো যাইও না। জি, আচ্ছা। নাকর আগে থাকি ফুসা একটু লামাইও। জি, আচ্ছা। চেয়ারম্যান সাব, আরেকখান কথা। কিতা? আমারে একলা পাইয়া যুদি রাস্তাঘাটো আবার মাইরধর করে। ই কিতা? দূর বেটা, যে জাগাত চেয়ারম্যান সাব নিজে হামাই গেছইন, ই জাগাত তার 14 গুষ্টির কুনুগুর ক্ষমতা আছে নি তোর উপরে আত তুলতো? তুই নিঠান্ডা বাড়িত যা বেটা, কুনু সমস্যা অইতো নায় তোর। ইতা লইয়া কুনু চিন্তা করিও না। হুজুরে যেখান কইছে অখানউ বিচার করিয়া দিলাইছি। অখন যুদি আমরার বিচারর রায় উল্টাইলায়, তাইলে তো আস্তা বিচারি হকলর উল্টা গেলোগি। তাইলে ফারা ফালাইতো কুনান? হিসাব আছে নি? যাও। তার বাদেও যুদি চেয়ারম্যান সাব আমার লগে উল্টা পাল্টা করে, আপনারে আইয়া জানাই। তুমি জানাইও, যাও, চিন্তা করিও না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আরো না করা গাছ বিচার। এদিকে আমরা মাতুল চেয়ারম্যান। ও চেয়ারম্যান সাব, বিচার কররা না কিতা? করউক্কা, করউক্কা। ও চেয়ারম্যান সাব, উ, ও চেয়ারম্যান সাব, ই, ও চেয়ারম্যান সাব, উ। ও মাতুল সাব, ফালাই রাখতা, ফালাই রাখতা। চেয়ারম্যান সাব, হে দেখি বেশি বাড়ি গেছে। আপনার লগে অত বড় বেয়াদবি করিয়া গেল, আপনে তো ইতারে কিচ্ছু কইলা না। বদরুল, কওয়ার সময় এখনো ফুরাইছে না, বুঝছো নি? সময় আইবো, সময় মতো কইমু। আচ্ছা, ইতা লইয়া তুমি অখন মাতিও না। তুমারে যেখান কইলাম, তুমার জমিন থাকি তুমি মাটি দিতে বাধা দিও না, অউ কামটা অই যাউক, এর বাদে তুমারে আমি খবর দিমু নে, কুনু কিছু দরকার লাগলে তুমি আইও, বুঝছো নি? চেয়ারম্যান সাব, আপনে কইলিছইন জমিনর মাটি লইতাম, আস্তা জমিন নেউক্কা গি, আমার কুনু সমস্যা নাই। আপনে যেখান কইবা অখান। আচ্ছা, আচ্ছা, খুশি অইলাম, বুঝছো নি? তে আর দেখা অইবো নে, তুমি তাইন অখন যাও, আমি কুনতা লাগলে খবর দিমু নে। ওয়ালাইকুম সালাম। আচ্ছা, আচ্ছা, কষ্ট করলা। বুঝছো নি? কই গেলায়? সুনিয়া? জি। ওই আও। ও, তো ভাইসাবরে যে ফোন দিয়া খবর কইছলাম, কই তাইন কুনতা জানাইলা নি? তুমারে ফোন দিছইন নি? ও, ভাইসাবে তো আমারে কল দিছলা। বাড়ির যে সমস্যা আছিল না নি, আলহামদুলিল্লাহ সমাধান অই গেছে। তুমি চিন্তা করিও না। আচ্ছা, ঠিক আছে, বও আইয়া, বও। হুনো। কিছু কইতায় নি? আমার না ভাগ্য থুড়া কাম আছে। কইছে কিতা? তুমার কাম তো আর সারা জিন্দেগিউ আছে। আমারে আর কুনদিন তুমি খেজমত করলায় আর দেখলায় না জিকাইলায়? একবার এক কাপ চা জাল দিয়া দিছলায়, আর খবর লইলায় নি যে অত সময় তারা অনো বইছে, এক ফুটা চা লাগে নি না পান লাগে জিকাই। মানুষ আমি একলা, কত বাধ্য করতাম, কও চাই? তুমার একলা ঠিক আছে, এর বাদেও আমি তুমারে কইলাম তুমার সুবিধার লাগি, যে তুমার লগে সাথ দিবো নে একগো কামর মানুষ নি দেখিয়া আনা যায়, তুমি তাও আনো না। তুমারে আমি কতদিন কইছি, কামর মানুষর কথা আমারে কইতায় না। তুমি তো ভালা করি জানো, আমার একটু খুঁতখুঁতে স্বভাব আছে, আমি কামর মানুষ দিয়া কাম করাইতাম পারি না। আমার নিজর কাম আমি আস্তে ধীরে করমু, তাও সুন্দর মতো করমু। মানুষ খাটানি আমার পছন্দ না। আচ্ছা, তুমার কিছু লাগলে আমারে কইও, বাস শেষ। অনে বাজারো যাইতাম, তুমার কুনতা লাগলে আমারে কও, আমি একবারে আর বারবার যাইতাম পারতাম না। আচ্ছা, বাজারো যাইবায় নি, এক কাম করিও, ফ্রিজো মাংস শেষ অই গেছে। ই কিতা কও? অত সকাল মাংস শেষ অই গেল? আরো একখান কথা, তুমারে যে ডাক্তরে না করলো, তুমি সব সময় চর্বি জাতীয় খানি খাইতায় না, মাংস খাইতায় না, তুমি কিতা সব সময় কিতা খালি মাংস দিও খাইবায় না কিতা? তুমার যে কোলেস্টেরল বাড়ছে, আখতানো তুমার হার্টো রিং টিং লাগবো অতরা। ই আমি তুমারে লইয়া দৌড়তাম না, জনগণর খেজমত করতাম। বাবা, তুমার কথা লাগে না নি? তুমি যা মাংস আনো, সব আমি একলা গিলি। জি না, আখতা ধরি পাঁচজন লইয়া আইয়া কি সুন্দর করি দিলায় ড্রয়িং রুমো বইয়া। এরারে চাইরটা ভাত দিলাও চাই। খানি আয় কই থাকি, হোটেল থাকি কিনিয়া লইয়াও নি? হতো আমি রান্দিয়া বাড়ি রাখি দেখি মান সম্মান খান বাঁচে, তান তানরে বার করিয়া দিলাই। আর তুমি কিতা কইলায়? গাঁওর মানুষ আর আমি। তুমি কিতা গাঁওর মানষর লগে আমারে মিলাই দিলায়? আরে বাবা, গাঁওর মানষর লগে তুমারে মিলাইছি না, একটা স্বাভাবিক উদাহরণ দিছি, বুঝছো নি? যে জনগণর খেজমত করতাম নি না তুমার খেজমত করতাম, তুমারে দেখভাল করতাম, ওই একটা উদাহরণ দিছি। আখতা তুম্বা উলাই লিলা, বুঝছো নি? আফেনেউলর মাইর বাদ দিয়া অখন কও, কিতা কিতা লাগবো, অউ লিস্টখান আমারে দেও। তুমার কথা তো লাগের আমি 12 মাসই বেমারি। জনগণর কাম না করিয়া সারাদিন আমার সেবা যত্ন করো, ইলা না কইলেও পারতায়। আচ্ছা, কও কিতা লাগবো, অখান তো কও, আর গেন গেন করিও না, বাঙ্গা রেডিও বন্ধ করো। আমি কথা কইলে তো বাঙ্গা রেডিও। আমার লগে তো মিষ্টি দুখান মাত বাড়াইও না, খালি গাঁওর মানষর করো তুমি? অখন যাইমুগি তুমার গুষ্টি, বন গুষ্টি যাইমুগি। ই সময় কইছলা যে তুই কইন্যা পাঁচে মিলা আছে, বুঝছো নি, রানতো পারে, পারে, হকলরে লইয়া সমাজ মেলো থাকতো পারে। অনে তুই ওখানে মুখটা। তুমি দেখি আমারে ডাইরেক্ট না ইনডাইরেক্টলি অপমান করো। অখন তুমি আমার বংশ কইন্যা মাতামাতি লাগি গেছো। অনে গাঁওর মানুষ আইবা, অনে আমার বিচারো, আমি হাত গাঁওর বিচার করি। ও মুখখান বন্ধ করো, জবানো তালা দেও। ওই কিতা লাগবো অখান কও। কইলাম তো, মাংস লাগবো আর কাঁচামরিচ শেষ অই গেছে, কাঁচামরিচ আনিও। এক কাম করি, আমি টপ আইনা হকটা দিমু, বড় কাঁচামরিচ বা হেতি করি। আও, এক কাম, বুঝছো নি, আমি আর কুনু কাম তো পাইরাম না, আমি তো আস্তা দিন ঘরো বই থাকি, আমি কুনু কাম করি না। আমি রে কইয়া চেয়ার আছে নিতে করো। আচ্ছা কইরাম, জলদি আইও। বারোইয়া গেলে তো আর খবর থাকে না। আস্তা দিন খালি মানষর সেবা যত্ন করো। চেয়ারম্যানর লগে দেখলাম গদাই যে বেয়াদবি করলো। চেয়ারম্যান সাবে কুনতা মাতলা না দেখ। এই, ইগু একটা পাতলা ভাবে। হে দেখো জানি আস্তা গাঁওর মানষর লগে বেয়াদবি করে। তবে আমি নিশ্চিত রে ভাই, চেয়ারম্যান সাবে অখন কিছু মাতছইন না। তবে এর বিহিত ব্যবস্থা চেয়ারম্যান সাবে নিবা, এর একটা খেউ লইবা। আয়। চেয়ারম্যান সাবে তার জাগা মতো একটা খেউ লইবা, তুই খবর পাইবে দুই একদিনর ভিতরে, আইও। ও মা, বদর ভাইর বউ দেখি। ও ভাবি। না কইছিলাম, কিতা করো? দেখায় না নি ভাই, কিতা কররাম? বাসন ধইরাম। ও, বুঝছি, বাসন ধইরা। ও ভাবি, তে বদর ভাই কই? তাইন গেছলা বাজারো বারইয়া, অখনো আইছইন না। বাজারো নি? অয়। তুমার লগে একটা বিষয় মাততাম আছলাম আর কি। কিতা ভাই, কও চাই। না, কইছিলাম, বদর ভাই বেমারি মানুষ, নিরতি মানুষ, কোমরো টোমরো জুর নাই। বদর ভাইর লগে সংসার করলায় কি? ই কিতা মাত মাতো ভাইসাব, হে? তাইন বেমারি অউকা আর কোমরো দরদ অউকা, তাইন তো না আমার জামাই। তানর লগে যখন আমার বিয়া অই গেছে, আমার তো তানর লগে সংসার করা অইবো। ও, বুঝছি তুমার জামাই, তুমার জামাই তো আমি বুঝছি, তুমার জামাই বুঝছো তো আমি মাতরাম। ইতা বেমারি বেটাইন্তর সংসার কত বেটিন্তে দেখছি গো ভাবি, থইয়া যায়গি। তুমার লাগি ওই মোরও মায়া লাগে, তুমি ই বেটার সংসার কিলা কররায়? ও ভাই, একবার না কইলাম, তাইন আমার জামাই, তানর সংসার করতাম না, তে কার সংসার করতাম? ভাবি গো ভাবি, আমি বুঝলাম না, একটা বেটা মাইনষর কোমরো ধরা, ই বেটা মাইনষর সংসার বেটি মানুষ অইয়া তুমি কররায় কিলা? মানে? কিতা কইতে চাইরায় তুমি? ভাবি, ইখান কইতে আমার শরম করে। আমি চাইরাম না আপনারে শরম দিতাম, আর আমিও শরম পাইতাম। আচ্ছা, আমি যাইগি। দিন দিন খালি বেয়াদব অর, বেয়াদব একটা। আরে, কত সুন্দর ভাবি আমার। ই বেটার সংসার কররা কিলা, কোমরো ধরা বেটা। একবার বিড়ি পাই। সোনা বন্ধু তুই আমারে দাদা। জীবন মানেই তো। ও মাই, মাই, মাই। তুমার দিকে আমি বাজার থাকি আইও পাইলাম পুকুর পারো। বিষয় কিতা? ডেক দেওয়াত আছে না কিতা? অয়, ডেক দেওয়াত আছে। মা, বুঝলাম না, তুমার মন তো খারাপ কেনে? এমনেও মন খারাপ, আইও করে দেই, তুমি বাজার থাকি আইছো। হায় রে কপাল, বাজার থাকি আইছি তো কিতা অইছে? আমি তো লন্ডন আমেরিকা থাকি আইছি না ফ্লাইটে, যে আমি অখন টায়ার্ড, আমার ঘরো গিয়া অখন বিশ্রাম নেওয়া লাগবো। এরে আমরা বাজার, ওখান থাকি ধীরে ধীরে নিতাম, আমি আটি আইছি। তুমি আমারে কও, তুমার মন কেনে খারাপ, জলদি করি কও। ও, গদা আছে না নি? হে আমারে পাইয়া জাত থাকি বেইজ্জত করিয়া গেছে। কিতা? গদা তুমারে জাত থাকি বেইজ্জত করিয়া গেল গি, তুমি কিতা করলা? তুমার ঠুট ইখান দুইখান ঠুট নাই, মাই গো মাই। আমার লগে মাতার সময় তো তুমার ঠুট চালাও একেবারে বেলিটের লাখান। আর গদার ঘরর গদা তুমারে বেইজ্জত করিয়া গেল, তুমি কিচ্ছু কইতা পারলায় না। কিতা কইছে তুমারে হে? আচ্ছা রে, বাদ দিলা, আইও, ঘরর মুখে আইও, কইমুনে বাদে। হায় রে বাবা, আমি তো কইলাম, আমি অখন লন্ডন থাকি আইছি না, আমি মাত্র বাজার থাকি আইছি, আমার অত ঘরো যাওয়া লাগতো না, অত রেস্ট লওয়া লাগতো নায়। তুমি ধীরে ধীরে নিতাম না, আমার খালি অখানতা কও, গদায় তুমারে কিতা কইছে? কর উঠিয়া তুমি নিরতি। এরপরে কর উঠিয়া তুমার কোমরো ধরা, তুমার সংসার আমি কিলা কররাম। ও গদায় ও কথা কইছে? অয়। আমার কোমরো ধরা? অয়। তুমি জানো নি হে তুমারে কিতা সংকেত দিছে, কিতা কইতে চাইছে তুমি বুঝছো নি? খবিসর ঘরর খবিস কুনায় গেছে হে? তুমি তো মুখে আইছো, অয়। তারে পাইছো নি? না, তারে পাইছি না। তে মনে অয় মুখে গেছে। ও ভাই গেছে নি? অয়। হে কইছে আমার কোমরো ধরা? অয়। আমি নিরতি মানুষ। আরে বাদ দিলাও রে, বাদ দিলাও। হে কওয়ার খান চুপ, কইছে। চুপ থাক। যেবলা যেখান অ্যাকশন অয়, ইগুর রিঅ্যাকশন না গেলে মানুষ বাড়ি যায়, বুঝছস নি? মাথার উপরে উঠে শালা ফাল লাইব। তার কত বড় সাহস, তুই আমার সহধর্মিণী, আমার বউ সবচেয়ে মায়ার বউ। তোরে হে কত বড় কথা কইয়া গেল, কিন্তু আমার কোমরো ধরা তুই কিলা সংসার করস, জানোস তুই কত বড় কথা তোরে হে কইছে। অখন তো তারে আমি জিকা না করি, মাথার উপরে উঠে ফাল লাইব। আর তোরে আমি একা কথা জিকা করিছি, তুই আমারে ধীরে ধীরে ঠান্ডা কছাইন দেখি। তুই ই ঘরর ফিস থইয়া, তুই পুকুরো কিতার লাগি ডেক বান্ধে রে? অন তুমি দেখি আইলা আমার, ই ফুসকুনি কার? গাওয়ালার নি, ইগু তো আমরার ফুসকুনি। আমরা ভিতরে আমরা কাম করতাম, তে কে কাম করতো? ই পুকুরো আমরা কাম করতাম, ঠিক আছে, ঠিক আছে, কিন্তু আমরার ঘরর পিছে তো টিউবওয়েল একটা আছে, অনো তুই বেটি মানুষ, ইখানো আমরা বেটাইন্তে গোসল করমু, আমরা বেটাইন্তে কাম কাজ করমু। তুই বেটি মানুষ, টিউবওয়েল একটা ঘরর ভিতরে, বাড়ির পিছে আছে, ওখানো তুই ডেক মেশিন ধইতে। তুই ইখানো ঘাটের মাঝে ডেক মেশিন ধইলে আর বেটাইন্তে দেখরে না নি? ও, আইলায় নি এখন আনাকামে আমার লগে চিল্লাচিল্লি করাত, হি? তুই যা, ঘরে দি যা। এ গদা। কই যিরায়? গদা রে। এ, ইতা বাদ দেও না, আনাকামে মাইর খানতা আনিও না উপরেদি। দূর, এন্ডা কই আরো একটা ঝামেলা আনলাম। এরে গদা, এ গদা, এ গদা। বদর ভাই নি রে? অয়, আমি তোর বদর ভাই। তবে আজকে থাকি ই গাঁওর মাইনষে জানবো তুই আর ই জগৎ সংসারো নাই। কেনে? তুই আমার বউরে উঠিয়া কিতা কইছস? কিতা কইছি? এ? এ? মা। মা। এরে রে গদা। কিতা বা? তুই আমার বউরে কিতা কইছস? কিতা কইছি? তুই বুলে আমার বউরে উঠিয়া খারাপ কথা কইছস? খারাপ কথা? কিতা খারাপ কথা? এ? এ? মা। মা। মাই, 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 মাই। মাই, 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 মাই। এরে রে ফুয়া। এরে রে ফুয়া। তুই কিতা লাগাইছস ইতা আমার লগে? কিতা লাগাইছি রে বা বদর ভাই? তুমি কিতা লাগাইছো? খালি এ রে রে, মা, এ, ওটা কররায়। তুই আমার বউরে বুলে উঠিয়া কইছস আমার কোমরো ধরা। তোমার কোমরো ধরা না কিতা? তুই তো বেশি বেয়াদবি দিছস। এ, তোমার কোমরো ধরা হাছা নি বা? তুই কিন্তু বেশি বেয়াদবি দিছস। আস্তা গাঁওর মাইনষর লগে তুই কিন্তু বেয়াদবি করে। তোরে আমি যেদিন ধরমু রে ফুয়া, একবারে চুলাই ফালাইলিমু। চেয়ারম্যান সাবরে কইমু তোর কথা কিন্তু, জানোস তুই আমারে। আমি কিতা এমন বেয়াদবি করলাম রে বা, তুমি আমারে চেয়ারম্যান সাবর গেছে বিচার দিতায়? তোর কত বড় সাহস, তুই আমার বউরে উঠিয়া করে আমি নিরতি, আমি বেমারি, আমার কোমরো ধরা। এ, আমার যদি কোমরো ধরা, তোর সমস্যা কিতা? আর তুই বেটি মাইনষর লগে ইতা অশ্লীল কথাবার্তা কেনে মাতস? তে, আমি কিতা কোমরো ধরা তোমার হাছাউ নি বা? আমার হাছা কোমরো ধরা কি মিছা কোমরো ধরা, ইতা আমি জানি না, তুই জানোস, তুই তো কইলে তোর ভাবিরে। আমি কিতা কইছিলাম নি ভাবিরে? ওই, তুই তো আমার বউরে কইছস, তুই তো আমার বুলে কোমরো ধরা। ও, মনো অইছে ভাই, মনো অইছে, কইছি ভাবিরে, ঠিক আছে। তা ঢং করছি বা। তে ভাবি কিতা ওটার লাগি মাইন্ড করিলিলা নি? ভাবিয়ে মাইন্ড করতো কেনে? আমি দূর থাকি তোর কথাবার্তা অত তো হুনছি। তুই আমার বউরে কেনে উঠিয়া কইতে আমি নিরতি, আমার কোমরো ধরা, ইতা কওয়ার সাহস তুই কই থাকি পাইলে? আমি তো চেয়ারম্যানরে বিচার দিয়া আরে ফতরি গাঁও থাকি বিদায় করি দিলাইমু। চেয়ারম্যানরে তুমি বিচার দিতায়? অত তুমি আশাইলায় বদর ভাই। চেয়ারম্যানরে ইদিন জানো না আমি কিতা করছি? কিতা করছো? হে বেটায় বাড়িত বিচার আচার করের। আমি গিয়া বেটারে মুঠ করিয়া আইছি। বেটায় আমারে কিচ্ছু করতে পারলো না। আর তুমি অখন বেটারে গিয়া বিচার দিতায়। তার মানে তুই কইতে পারে তুই চেয়ারম্যান থাকি বড় অই গেছস? তোমার কিতা লাগে নাই নি? বেটা মাট্টি মুট্টি বেটা, তাই বড় নাই নি? তুই কিন্তু বেশি বেয়াদব অইছস, তুই জানোস ইটা। তোমার কাছে লাগে নি? তোর মা নাই, বাপ নাই, এক হিসাবে তুই ফত্তা। আর তুই আমরার মতো মাইনষর লগে বেয়াদবি করস, তাফালিং করস, জানোস নি, তাবা মাইরা আমার মুখর মজা মাইরা ফালাইমু, চিনোস নি তুই আমারে? তে আমি ফত্তা তো তোমার অত দরকার পড়ছে নি, তুমি আমারে ডাকো পিছ থাকি। আর তুমি আমার ভাই নাই নি, ওই দিন ফত্তা কইলায়। যা, যা তুই থাকি। যাইতাম কি নি? আর কইছস কিন্তু চেয়ারম্যানরে তুই ডরাইস না। ডরাই না? কইছস তো ডরাইস না। ও, কইও তুমি। ওখান মনো রাখিস খালি। আয় যা। আচ্ছা, যাই কি? যাই কি? যাই কি বদর ভাই? আবার দেখা অইবো তোমার লগে। আচ্ছা, যা, হর, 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 হর। যা রে ফুয়া রে, খালি আইন দাঁত উঠি যাবো না রে, তোরে বাইরে আমি অখন ঠিক করি ফালাইলাম, ধীরে ধীরে নি ঠান্ডা। অত বেয়াদব অইছে ও ফুয়া? বিষয় কিতা? এরে কিতা কেউ পিছন থাকি কিতা, মানে, লাঠি দিয়া কিতা জোর দের না কিতা, শক্তি দের না কিতা? অত সাহস, অত শক্তি কিলা পাইলো? কিতা করতাম আমি? রাগ করিয়া আইছলাম, কিন্তু বাদাম তো দিতে পারলাম না। না, এরে মারিয়া না, আমি মাছি মারি আত খালা করি লাভ আছে। চেয়ারম্যান সাবরে বিচার দেওয়া লাগবো। চেয়ারম্যান সাবরে বিচার না দিলে মানুষ অইতো না। তুই আমারে, না বন্ধু তুই আমারে, ধোঁকা না দিতে চাইলা। মনে তো আছে, বাক্কা টান মারছে কি রে? ওই যাও। হ্যাঁ। আগুনটা ধরো। হ্যাঁ? মেস নাই, মেস নাই। শুনো, এটা জ্বলার রে, বাক্কা টান ধরছিল, দেও। বালা টান ধরছিল, ওই। কি রে? গদা? তোর অত বড় সাহস, তুই আমার গেছে মেস খুঁজস? এই, তুই অত বেয়াদব কোন দিন অইছস? কোন দিন অত বড় বেয়াদব অইছস? ভাইসাব, ভাইসাব, আমি তোমারে না দেখিয়া কইছি রে বা, আমি তো আর দেখছি না তোমারে। আমি না দেখিয়া তোমার গেছে খুঁজছি। যদি দেখতাম তোমারে, তে আমি কিতা খুঁজলাম নি, ভাইসাব? ভাইসাব, সরি ভাইসাব, সরি। বেয়াদবি করিয়া সরি, বেয়াদবি করিয়া সরি। তুই কিন্তু কামটা খুব খারাপ করছস। আগে বুঝতে আছলে তুই কার লগে মাতরে। ভাইসাব, ও তো ওই দেখো তুমি খাড়া খাড়া গিয়া লইলিরা। আমি সরি কইলিছি, তুমি আবার ফুতফুতি। এই, সব জিনিসর সরি অয় না, সব জিনিসর সরি অয় না। আর তুই তো বালা মানুষ আছলে, তুই তো বালা না বুয়া আছলে, তুই ইলা নষ্ট অইলে কবে? কোন দিন নষ্ট অইছস তুই? নষ্ট? ভাইসাব, নষ্ট কোন দিন অইলাম ভাইসাব? ইতা তারিখ সাল তো আমার মনো নাই ভাইসাব। এ পাতলা ফুয়া, তুই আমার লগে পাতলামি কররে নি? তুই জানোস নি আমি চাইলে তোরে কিতা করতাম পারমু? গুলজার ভাই, আসাইলা গুলজার ভাই। তুমি সবতা পারবায় গুলজার ভাই। অইলে তুমি আমার লগে কফটি খেলাত পারতায় না। মনো আছিল নি গতবার তুমারে কফটি হারাইছলাম? এই, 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 আমারে লইয়া হাসি আরম্ভ করিলা। কি জানো তুই আরম্ভ করিলা? আমি বুঝলাম না তোরে গদা, তুই আসলে কিতা করতে চাইরে? ভাইসাব, তুমি তো কিচ্ছু বুঝো না রে ভাইসাব। আগে ইংলিশে আমি সরি কইলাম, অখন বাংলায় আমি দুঃখিত কইছি। ও, দুঃখিত কইছি ভাইসাব। আর কিচ্ছু কইতে পারতাম না, তুমি যেতা মনে কয় তা করিলিও আমারে। কিতা? যেতা মনে কয় তা করিলিও। আমার যেতা মনে কয় তা করিলিতাম, তুই অত বড় বিয়াদবি তুই আমার লগে কররে নি গদা, আমি বুঝলাম না বিষয়, আমি কিতা অউকার ফুয়া নায় নি? তে আমি কিতা করতাম? আর কিতা করতাম আমি? তুই তো রীতিমতো প্রমাণ দিরে বে, তোর বাপ ভাই কুনুগু নাই। তুই রাস্তার ফুয়া, ফতুয়া ফুয়া, ওরকম তুই রে প্রমাণ। ও তো তুমি, ও তো ভাইসাব আমি কিচ্ছু করতাম পারলাম না, আমার গুছা তুলি আঙ্গুল লামাই মাত। আঙ্গুল লামাই মাত। ইটা গামছা, আঙ্গুল কই আমার? গামছা দেখরায় নি? তুমার যেতা মনে কয় তা করিলিও রে বো। কিতা কইলে তুই? যেতা মনে কয় তা করিলিও। মাতরাম না করি অত সময় ধরি। গদা, তোরে আমি বালা আবতা কইরাম। তুই আর কুনুদিন আমার চউখর সামনে পড়বে না। আমি যুদি রাস্তার অউ মুখা থাকি তুই হউ ফেটেদি যাইবে। আমি যুদি গাউর অউ মাথাত থাকি তুই থাকবে হউ মাথাত। তে তুমি আর ইখান ইলা ফেসা করাত অইও না। বুঝছো নি? ইলা ফেসা করাত অইও না। কইলাম ভাই। তুমি অনো মিয়া ফেসা কররায়। আস্তা গাউত দুর্গন্ধ ছড়ার। গন্ধ, গন্ধ। এ গদা। গদা, তুই দিন দিন বাড়রে রে গদা। তুই প্রমাণ দিলে তুই রাস্তার ফুয়া। তোর বাপ ভাই কুনুগু নাই। উবা রাখ। আমিও তোরে দেখতাম অইবো। আমিও দেখতাম অইবো তুই কতখান বাড়স। যা, যা। আমার লগে ভাই, তার মা বাপও ঠিক নাই, বংশর কুনুগু জীবিতও নাই। বুলে যে দুই কথা কইতাম, বিচার দিতাম। গুলজার, গুলজার, গুলজার। এ বা, বদর ভাই নি? কিতা বে গুলজার? বিষয় কিতা? কারে গালি গালি যাস? মনটা খুব খারাপ অই গেছে। ইয়াল্লা রে ভাই, মনের কথা আর কইস না। আমার মন একবারে তোর বৈশাখ মাসের পয়লা সকালের লাখান আছলো। একবারে ফুরফুরা ফুরফুরা। আস্তা তো বৈশাখ মাসের মাতাল বানাইলো গদার ঘরর গদায়। কিতা? গদায় কিতা করছে? গদায় আমার বউরে পাইয়া, আমার বউরে উঠিয়া কইছে, আমি বুলে নিরতি। আমার বুলে শক্তি নাই। ঠিক আছে, আমি বেটা বেমারি মানুষ, ইখান কইতেও পারে। কিন্তু আমার কমরো ধরা, আমার সংসার, আমার বউয়ে করে কিলা? ই ধরনের অশ্লীল কথাবার্তা কিলাখান কইলো? অনো আটকি যাও, অখানো আটকি যাও। হে আমারে কিতা কইছে জানো নি? কিতা কইছে? ই তো তুমার বউরে পাইয়া কইছে। অয়। তুমার বিপক্ষে। আমার নু চউখে চউখে চাই আমার লগে বিয়াদবি করিলছে। আমি বইছি অনো পেশাব করাত। হে আমারে ডাকিয়া কয় তারে মেজ দিতাম, হে বুলে সিগারেট জ্বালাইতো। কত বড় বিয়াদবর বিয়াদব, তার বাপ ভাই কুনুগু বাঁচিয়া নাই। আর জিতা গাড়িলাম অনে। ও তোরে গুলজার, জ্বালাটা তো আমার অউ জাগাতেও লাগছে। কুন খেনে জ্বালাটা লাগছে? আমার বউরে তো কথা নাই কইলিল। আমি ধীরে ধীরে নিটানটা বারো থাকি বাড়িত হামাইতাম। আমার বউয়ে আমারে হকলতা খুলিয়া কইলো। কওয়ার পরে রাগ করি আমি তার কান্দাত আইলাম, আইয়া তারে আমি জিকা করলাম যে, "তুই আমারে কেনে ই কথা কইলি?" আমি বলে, "আসে, কি ইজলা? এরা আমারে নকল করে, আমারে কপি করে।" আমি ইটা কইলাম, "রে গদা, তুই বেশি বাড়ি গেছস। চেয়ারম্যান মেম্বার তোরে গুটা লওয়াইমু।" এখন চেয়ারম্যান মানি না, মেম্বার মানি না। তা চেয়ারম্যান এই দিন আমি চেয়ারম্যান লগে বেয়াদবি করছি, চেয়ারম্যান আমারে কুন্তা করছে না। ওটা ডরে আমারে দেখায়। অখানতা কইছে নি? অবশ্যই কইছে। চেয়ারম্যানরে মানেন না? মানে না কয়। আইজকু গদার একদিন কি আমরা দুইগুর একদিন। কিতা করা যায়? ও তো চেয়ারম্যানর কান্দাত যাইমু। যাইমু। গিয়া চেয়ারম্যানর কাছে সম্পূর্ণ যা করছে ভাঙ্গিয়া কইমু। যদি চেয়ারম্যানে এই গদার বিরুদ্ধে কুনু ব্যবস্থা না নেয়, তাইলে চেয়ারম্যানর লগে আমরার বুঝাপড়া আছে। চেয়ারম্যান কিন্তু খুব গরম চেয়ারম্যান। চেয়ারম্যানে আমার মনে হয় তারে একবার মার্ডার করিয়া ফালাই দিব। অখান তো। হ্যাঁ? আটো। যা, চেয়ারম্যান সাবরে গিয়া বিষয়টা বুঝিয়া। আয়, আয়, জলদি আয়, জলদি আয়। চেয়ারম্যান সাব, চেয়ারম্যান সাব কই? ভালা লাগছে। Chairman sub. Chairman sub. এরা আমি বদর আর গুলজার আমরা আইছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। তুমি তাই? ইয়াল্লা, চেয়ারম্যান সাব, আমরার অবস্থা তো খুব খারাপ। গদায় তো আমরারে পাগল করি ফালাই দিল। গদা? কিতা করছে? অইছে, তুমি তাইন থামো, আমি বুঝতাম পারছি। কারে কুন সময় কুরামিন ইঞ্জেকশন দেওয়া লাগে, ইখান আমার বালা করি জানা আছে। দেখি, এর একটা ব্যবস্থা নি করা যায়। তুমি তাইন যাও। অখন জরুরি দরকারে আমি বাজারো যাওয়া লাগে। তুমি তাইন অখন যাইতা পারো। জি আচ্ছা, তারে বালা করি জিকা করবা বিষয়টা। এ বেশি বাড়ি গেছে। আমি কইতাম, তড়িৎ গতিতে ব্যবস্থা না নিলে তো অসুবিধা। আচ্ছা, আচ্ছা, আমি দেখরাম, বিষয়টা আমি দেখরাম। আসসালামু আলাইকুম। এরে আমি বাজারো যাইরাম জি। আইরে লিটন। জল দিলে নিবে না আগুন, কি দিয়ে নিবাবো আগুন, আমায় একটু বলো না, মনে তো মানে না। এ, গদা নি বে। কিতা রে গদা, তোর বুলে তেল বান্ধিলিছে? ইদানিং গাঁওত বড় উল্টা পাল্টা ঘটনা ঘটাইরে, বিষয় কিতা? চেয়ারম্যান সাব, আপনার আমার সম্পর্ক নষ্ট করার লাগি মাইনষে ইতা উল্টা পাল্টা মাতে। কেনে? তোর লগে কিতা আমার কুনু প্রেমর সম্পর্ক না কিতা? একরকম তো অইলো, চেয়ারম্যান সাব। চুপ, মুখ বন্ধ করুন। বেয়াদবর বেয়াদব। ইয়াল্লা, chairman sub. Chairman sub, তাবা এগু শব্দ হুনলাম, মারিলা না কিতা? বদরুল, মরছে উঠছে না, খবর লাগছে, এমনেউ জিত অইবো। আমি একটা জিনিস বুঝলাম না চেয়ারম্যান সাব, হিদিন আপনার লগে অত বড় বেয়াদবি করলো, আপনে কিচ্ছু কইলা না, আইজ দি তাবাড়ি মারিলা। বদরুল, অকটারেউ কয় পলিটিক্স। হিদিন আমার লগে হে যে বেয়াদবি করছে, আমি তারে মারছি না। যুদি সরাসরি অউ সময় তারে মারিলিতাম, তাইলে তুমিতাইন কইলা নে আমার ক্ষমতা আছে, পাওয়ার আছে, আমি ক্ষমতার অপব্যবহার কররাম। আমি তারে না মারিয়া ছাড়িয়া দিছি। ছাড়িয়া দেওয়ায় কিতা অইছে? তার সাহস বাড়ি গেছে। হে বদরর বউর লগে বেয়াদবি করছে, গুলজারর লগেও বেয়াদবি করছে। আর হকলরে কইয়া বেড়াইছে যে আমি চেয়ারম্যান মেম্বার কুন্তা মানি না। অউ যে অখন আমি তারে মারলাম, অখন গাঁওর হকলে দেখবা আইয়া আমারে উল্টা ধন্যবাদ দে, কারণ হে গাঁওর সবরে বিগড়াইলিছে। হিদিন যুদি আমি তারে মারিলিতাম, অউ তুমরাউ আমারে কইলায় নে, আমি স্বৈরাচারী, আমি খুনি, আমি ক্ষমতার অপব্যবহার কররাম। মাঝে মাঝে শয়তান অকলরে লাই দিয়া মাথাত তুলতায়, আর এমন সময় মাথাত থাকি একটা শক্ত একটা আছাড় দিতায়, যাতে হে শক্ত একটা দুখ পায় আর আফদও দূর অয়। বুঝছি চেয়ারম্যান সাব, কর্মফল হকলরউ ভোগ করা লাগবো, কেউর আগে আর কেউর পরে। অয়। আচ্ছা যাও, অখন তারে লইয়া ডাক্তরো যাও। জি। যাও।